วะตาวะระหะตาวสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาวะระหะตาวสัมมาสัมพุทธัสสะนะโมตัสสะภะคะวะตาวะระหะตาวสัมมาสัมพุทธัสสะខ្ញុំព្រះអង្គសូមកំបងអញ្ជលីនមស្ការលំអិតលំអោនកាយក្រាបថ្វាយបង្គំចំពោះប្រជុំ3នៃព្រះត្រៃរតដោយសេចក្តីគោរពនិងសេចក្តីជ្រះថ្លាដ៏ឧត្តមឧត្តមខ្ពង់ខ្ពស់បំផុតសូមនមស្ការថ្វាយបង្គំចំពោះសម្តេចព្រះមហាសង្ឃរាជសម្តេចសង្ឃគ្រប់គ្រប់ព្រះអង្គព្រះមន្ត្រីសង្ឃគ្រប់ឋានានុក្រមបកណាប្រគុណព្រះអង្គម្ចាស់ណាជាពិសេសប្រគុណម្ចាស់ទាំងពីរព្រះអង្គដែលគួងជាធម្មកថាគឺជាព្រំសម្រតនីពធទេសនាចម្រើនពរដល់សាធុជនសប្បុរសអស់លោកអាយដំលោកជំទាវលោកយាយលោកតាពុទ្ធបរិស័ទអិសរាធិបតីសម័យដើមទានប្រធានម្ចាស់បុណ្យបើនៅក្នុងថ្ងៃនេះបានប្រពៃពិធីបុណ្យគម្រប់ខួប1ឆ្នាំប៉ុណ្ណេះឧទ្ទិសកុសលជូនចំពោះឧបាសិកាវណ្ណរំយ៉ាងហ្នឹងយំបើដែលគាត់បានធ្វើមនកាស្លាប់ទៅបើគម្រប់1ឆ្នាំកូនចៅប្រុសស្រីបានធ្វើបុណ្យថ្ងៃនេះដែលមានលោកឧបាសិកាជាសវើនព្រមទាំងកូនចៅជាសវនបើណាញោមណាបើលោកតុយសវណ្ណរិននិងអ្នកស្រីជាសវាងបើលោកថោងណាហុកហេងហុកសេងហ៎បើនិងអ្នកស្រីយួនថាវីព្រមទាំងបុតប៉ុណ្ណេះនេះទាំង3ណាក្រុមគ្រួសារបានប្រពៃពិធីបុណ្យនេះនៅនឹងគេហដ្ឋានរបស់ញោមដែលជាម្ចាស់សម័យដើមទានប្រធានបុណ្យកូនចៅប្រុសស្រីទាំងអស់គ្នានៅខាងបើក្រុងតាខ្មៅប៉ុណ្ណេះណាសង្កាត់ដើមមីនខេត្តកណ្ដាលបើពិធីបុណ្យបានប្រព្រឹត្តទៅតាំងពីព្រឹករហូតមកដល់ពេលនេះរតនានិមួនអាត្មាភាពទាំងពីរព្រះអង្គប៉ុណ្ណេះនឹងហើយអាត្មាភាពនឹងញោមស្គាល់ទេព្រះអង្គមុនសាយសាយសាយហ្នឹងញោមចាំតែសាយសាយស្រួលមិនមែនមុនសាយទេប៉ុណ្ណេះបើមុនសាយប៉ុណ្ណេះញោមញោមគាត់ស្ដាប់បានថាមុនសាយទៅរហូតបើនឹងហើយខាងស្ដាំដៃនេះគឺគុណម្ចាស់ព្រះអង្គគ្រូមាសសំណាងណាមាសហើយមានសំណាងឯងយំហ៎បើនៅគួងនៅវត្តឋានដែរទាំងពីរព្រះអង្គនឹងបើអញ្ចឹងគឺពីព្រះអង្គនឹងសម្ដែងពធទេសនាតាមការពេលវេលាត្រឹមតែ1ម៉ោងទេញាតិញោមមិនឲ្យលើសទេប៉ុណ្ណេះពីព្រោះនៅមានរតនាប្រសងកម្មវិធីផ្សេងទៀតអញ្ចឹងមកព្រឹកហ្នឹងគឺបានរួចរាល់តែម្ដងប៉ុណ្ណេះតាំងពីសោតមួនតាំងពីទេសនាតាំងពីបើបាំងស្គោសពគ្រប់ទាំងអស់ហើយញោមញាតបានជើញមកគ្នាច្រើនណាស់ប៉ុណ្ណេះបើនៅក្រុងតាខ្មៅហ្នឹងបើដោយសារកូវីដស្ងប់អញ្ចឹងទៅបានហ៊ានមកញោមណាបើហ្នឹងបើដោយតែមួយតាណាទៀតហ្នឹងស្ងាត់ឈឹងទៀតតែញោមបើគិតគិតទៅស្រុកខ្មែរយើងជាប់លេខ1ឬគេផ្សាយតែចឹងហ្នឹងញោមតែប្រកែកាពីកូវីដបើមិនឲ្យរៀលដាលខ្លាំងបើហើយនៅប្រទេសស្រីលង្កាអាត្មាគួងនៅក្នុងធ្វើវត្តខ្មែរយើងហ្នឹងដោយរាល់ថ្ងៃមួយថ្ងៃ300 400 500 600ហើយដល់ពេលដោយយូរយូរទៅប្រជាជនធ្វើធម្មតាវិញទៅបើបើត្រូវរើស៊ីបើឈប់ចឹងវាមានអីហូបញោមបើកាលដបងដបងនឹងស្ងាត់អធានជីះឡានតាមផ្លូវអីដល់ឥឡូវដោយមិនដោយទៅមនុស្សនៅតែពេញពេញឡានបើដល់វាយូរពេកញោមមួយឆ្នាំជាងហើយញោមបើដល់នៅតែសង្ងំក្នុងផ្ទះចឹងទៅបានអីហូបញោមបើចឹងគឺថាដល់ពេលដោយច្រើនចឹងទៅ
สกจัตถะอดทุกข์ก็ตรายแต่บ่ในเตี้ยอดทุกข์จังยมจังมนุษย์จะราจอลางเวงกรันแต่กาปีบ่เนี้ยนั่งไงกาปีจังตุบใบยังนาก็เคยทายสกไม่ยืนเมียนบนสำนางได้เห็นยมไหมปะไงนี้ก็ดาวิซาแต่ตึกจัดรุกปกมาได้กนใจประสัยต่างออกเหนียนะน่ะนักคืนกนโนปการะอบาสิกาวันรมกอดสลับตื้อปะเถื่อบนเตะขีนานุปเตียนตึกจูนตะดอลกอดได้กอดสลับตื้อมันดังตื้อกาตีนากะไลนาตีนี่คือเนี่ยการประพุทธศาสนาเถื่ออย่างนั่งหยดโยมบนเนี่ยได้มันการประพุทธศาสนาอัตถือเตะขีนานุปเตียนตีปะนะปะกิเธอระบีบปะปีนีกิเซนจังตือจังบานอัปเปรียปะองสมตายท่าเนี่ยได้สลับตือหายตรายบานตะตูลพอลบนอัมปีเงียดนี่เมียนจุมนูนติดเนี่ยนะเงียดโยมปะปรุไอปรุท่าเนี่ยได้ยัวตรายตะตามปุตสาสนานั้นเมียนจุมนูนติดจำในเนี่ยได้ยัวเข้านั้นวิจารณ์จังกลายไปสลับตือหายบาเหมือนบานชื่อติดตามพระพุทธศาสนาบาเหมือนบานศักษาเรียนสูตรในขนมกุมปีขดตะกะนิกายยี่ปีแต่เราขดตะสูตรเต้มนุษย์เยอะกันบานถึงบนตึกจูนตึกเงียบเตียงบานตรำมามาไซน์เปลี่ยนบานตรำตามปิวนิวปนักปนักปะดอกเป็นในขนมกุมปีแต่เราขดตะสูตรปะองสัมได้แทนเปตานังอนุโมทนาเนี่ยเงียบแน่ดิบุยได้สลับเตอหายตึกกาเจียแปรเมียนเอาไว้เดตัยกลายเป็นปีกาเถื่อบ่นให้ตึกจูนเตยเหยียดโยมเปรียบบานโดยเจตตะละจกนองตีตัวระเมงเฮาตะกันตีตุ่มเนียบนะโยมไหมเปิดบัดตะละจกตะนองตีเตียบไอเฮาตะกันตีตูลบานเตยโยมอดบานตีฉันตะละจกนองตีตูลนองตีนี้สำหรับท่าเถื่อบ่นจมวยเนี่ยเมียนคนท้อจมวยเนี่ยเมียนสลจะปิสลปรามลางตื้อเติบบนนั่งแอดสำรักดอลปปุเงียดจีแปรน่ะปรดปโตปจีบิกะแปรเป็นนะเปอร์อย่างไงนั่งอ่ะฉันไงนี้มันแมนกระทาลงมาได้สลับเตอร์ตะการจีแปรเต้กรณ์ท่ายืนอดดังนะจนก้าบกวาดตะการตะขนมเต้เหมือนโลกจวนตีมวยตีปีหรือตะการจะมวยลูกยัยบิซาคาจวนตีแปมบนนั่งก็จีพยโยเพียบจังตือนะโยมเปิดจำลองจำรานตื่นให้บ่กวาดตะการตีปูปูให้กวาดเหมือนบ้านมอตะตูบอลเตะบอลนึ่งเนี่ยนาวิ่งนึ่งมาจากดามบอลนึ่งวิ่งเปิดเหยียดโยมตะอ้อเหนียววิ่งจังตื่นเปิดให้เจ้าบ่สั่นนาจีกวาดบ้านตื่นสเตะพลอดตะการตีนาในมุ้ยกวาดตะตูอ่ะนโมตะเนียตื่นให้ดับเปย์ได้ยืนฟื้นนั่งก็เมนสำหรับตะกวาดมายางแต่นะเหยียดมาเลยจวนมาปอนจูเหยียดโยมเงียดแตงปัจจุบันในจีดนี้เงียดแตงปีอัตย์ตัดจีดสัตนาได้เมียนในไซไอตะตูจะแบนส้มเจยเมาโยมะอดประกันเทเมนิปะชนกาปีอัตย์ตัดจีดนั้นเงียดบ่อยยืนดังจุดประมาณเรย์ปอนเนี่ยเงียดโยมโดยประบาดปมปีซาจังเมนเงียดปัจจุบันดังไงนะโยมะนอกกาสับมวยแผ่นใดเงียดกาสับมวยแผ่นใดปีอัดตัดจีดปะจังเตยมอตะตูบอนจังโยมเถอบอนไงนั้งแมนสำหรับแต่โยมบาสิกาวันวันรุมเตยปะนะกรอนทามีนวันรุมเจียบผมมุกปฐมปฐีนปรกปิธีบอนปนแต่บานบอนหายใจจะดอเหยียดต่างอ้อจังเตยปะจังเมียนปิธีนั่งเตยเติบอาจุยดอเหยียดตะบอยยืนได้กวาดระระเคลียดตะเวียดตะกาตีดอปุ่มซอมรุมนั้งซาทุกอะนโมตเนียเจริญทลาตื้อตะกาสกเตะผบพายปะนะนั่นไงเปอร์ยังคือทาไปยาวดอลสอบสัตว์เฉินนะเปอร์ให้เมนตรำแต่ไปยาวดอลสอบสัตว์ได้สลับเตยเต้ก็ไปยาวดอลประซองยายตาต่างอ้อประซองนั่งบะเหยียดโยมมันเถื่อบนเต้บุบานนี่ยังโยมเปอร์หนึ่งวันกาเต้บานได้ซาใส่พอลเตียนเหยียดโยมเถื่อจังอ่ะเปอร์นะเปอร์ได้โลกอัดกวงในขนมประศาสนาระบอบประสมาสามปุ๊ดกรุบปรำปอนประหัวซาหนึ่งบานในแต่ประมาณปีปอนชนามเชียงติดออกประพุทธศาสนาเปิดหนังเอาให้ดอลศาสนาเปรียเสียอามิตรัยไทม์ติด
จังไงในกรมอวิเวชไงทมาเพียบจังปีปะอ้อทางสดามไตนั้นพระครูโคซาโนเรียเมียสำแนงนะนังไงเจียประเทียนการพิธีสับสายปะทัวมุยปอกได้ปะนะจังในทางสดามไตทมาเพียบนั้นรัตเนียประกุลมาจังเลือกลางในประทัวจมนอยนาดิมุยดำใบบานเจียกระเตะเอาปรุงมันตุ้มสมาระได้ยึดโยงปฎบริษัทได้เจริญทลายขนมประศาสนาปตอติเตียดกนาโซมารัตเนียนิมนต์เนียมีมีรัตนัตยังขนมประอมจักโซมนมัสกาจุมปุกุลเปรรัตนตรายเตียงใบดาวิสกฤติกรุปดาวิจัดเจริญทลายสอบสอบกาลบนเลื้อโซมนมัสกาจุมปูสมได้เปรอเกะมหาสังกฤตตั้งปีกันนะพระมันตรัยสองประเทรานุเทระตังอ้อครุบครุบปะองลึกดอตีนาสมครุบนมัสกาดอตีนุมุยอันเลือกสมนมัสกาจมปูโลเอเจียมจาประทอมอวิปัสนามอนสายประเรียเจียกนาธนาจัตวานังเจียประอาเกนยุสถานีวิชุสมเลงประทอเอสอัมมารอยปีจะจัดสับเมกะเฮิร์ตตูเตียงปฏิดอยสิกรัยกรุปดอยจัดจระทลาสอบสอบกาลมื่นเลือกสมจำรานโปดอลสมดัชตรงอายุดำเนี่ยญาลูกจุมเตียวลูกลูกใสปจีปุตตะบริสัตยมเนียดเนี่ยเมียนจัดบนตังอ้อกรุปรูปจิปิเซสมจำรานโปดอยมอิสราทปฏิสมัยมิจฉาปดามเตียนปฏิเทนปดามบนเบียนโยมบาสิกาเชียสวรโยบาสิกาเชียสว่างบองเทวีกรมครัวซาบองโอนเหยียดมัดโกนขโมยต่างอ้อจิปิเซสมมรานโปปุตบริสัตดำเมียนวัตตะเมียนเนคนองปัญญาสารมหารวงบนต่างอ้อขณีกรุบรูปต่างอ้อได้สกอตมกโยมนะบานสกอชมูอ้อหัดเชียร์ใส่เมียนโยมโบเมียนโยมพอนะทรบตะพงเมียมวยธรรมะเนื้อในใบเนี่ยได้พอเมียนใบเนี่ยโยมกาดักนอมแต่ปฏิภูมิเมียบมเป็นบนกสอลนั่งให้เมื่อตัดโดยสอบสบายต่างออกนี้โยมนะอัดไอเด้ยมยมสอบบ่อนะพอปันปตัวปีนั่งตัดชื่อจะแก่ชื่อขนองเตี้ยได้โยมพอนั่งไงชีวิตจังอ่ะโยมเมียนสอบเมียนตกดาวตั้มขณีนั่งแม่นแต่ตัดตกนั่งเวชราเชียงสอบแม่นไอโยมรอไงนึกยังกิดทั้งเมียนสิกระไดสกตามกับปัดยังกิดตามทอแปรสมาสามปุ่นนึกสิกระไดตกกระบอกยังนุ่งวิจารเชียงสกยึดโยมดังไอ้เมนเต้นปองสมไตแต่ไม่ยึดโยมปองสมไตถ้าเคลียนนะโยมโรคเคลียนนะสิกระไดใส่เคลียนเคลียนอาหารนั่นก็จิตตกได้จังรอไงยึดโยมรบวัวตาเรื่องฟื้นมาหกฟื้นจำในจำนกจำปรากฏกงโกนใจปรสไรสวามัยแพร่เยียนังปลำหลังนั้งจับดาวมายึดโยมเตอซาปลำหลังนั้งยึดโยมเตอจับดาวเตอซาโยมเตอติงมาหกตอนน่ะเตอซาจำในเปลปีเมามาเมาเชียงเตอปีเมาในต่อทลายต่อไอจังเตอแต่หยิบโยมมาดอลไว้นั่งเรียบจอมตกตะตกตะฟื้นดำใบฟื้นมาฮบรวยบัดมาปรึกอัดเมียนไอ้เด็กบัวแต่เรื่องดำสลอแต่โยมใหม่ใหม่จะจะรอไงหนึ่งกดกงสวามัยโกนใจโปรใสปนังห้อยนึ่งมันเตาจัดเกตีไปคลานะโยมแม่เนี่ยนั่งสัตตตกตาโยมบัวนะสอบไงหนึ่งบัวแต่เรื่องฮบจกบัวแต่เรื่องฟื้นกลางเงี้ยอัดไปยาวหนึ่งจังบาลจีกมนาบลกเลิกลางทารบวลจะเจ๊จะเรื่องอัดคลำซารบวลผักสราจุ่มมัดแพะรบวลดอกสลายเอาเรียกแกรบวลจบทะเนะนรกโลกไกรบวลแต่หอบใบบุญดองรบวลเด็กพ้องเชลเฟอร์ไวรบวลต่อเรื่องรอเรียไตรเทวละอสระได้ถ้าอัดเปลใจลอยเถื่อบนใจลอยเถื่อเตียนนั่งเมียนแต่ภัยคลายอ้อตรังกันลายนี้กันลายนู้อ้อประมาณก็อ้อเตอร์อัดควาเลยแม่เนี่ยโยมนั่งยืนยืนรบวัวชราหน้าเรื่องอัดไปยาวนั่งรบวัวชราหน้าสอบไงนั่งปัญธมาสมจำเรียบท่าต
ัวใบจะยืนรบวลจานปอนนากระดาษหยดหยงรบวลคลังปอนนากระดาษคอมเพล็กเรื่องสันสามบอลกศลคอมเพล็กเรื่องเทอร์ละอคอมเพล็กเรื่องเทอร์อำเภอบอลนั่งนะหยงปอจังโดยเราเจียมจักปฐมปัสนามอนไซเลือกล้างปีขังดาวมธาการนาได้ยืนเทอร์บอลเทอร์กศลเต้เออตึกจูนดาวปปกาไรจนเนียตกาแตงปรำปีสันดานเนียตบอกยืงเมรอยปอนมวยปอนเชียดเนาะเมรอยจวนมวยปอนดมนอไอเตอร์ได้สลับไปทลีเรียงกายตะการปะโลกทางเนี่ยเนียตเด็กน้องสังสารวัดบอกยืงนึงยืงเออตึกบนก็สาวจูนเตอร์เมียนตะเฟือบนเออตึกจูนเตอร์เตะไอบอกบนนั่งเหมือนบานดองก็ยืงบานบนครูนไอเนี่ยบนนั่งอดบัดเตอร์นาเตะมันเยอะยงนะนังไอ้ลูกเอ๋ยจิมจักเลือกล้างปีขังดาวมันจังถ้าบอลนั่งอัดบัดเตือนนาตีจังยืนทื่อสิกได้ละอเมียนเตียนเมียนเซาเมียนเพียวเวเนียจีดาวนั้นเมียนในท่ายืนช่วยครูนไอแบบตอนนั้นยงเมียนในท่ายืนสละหลังครูนไอยืนสอบเนี่ยแต่เตยยังนะก็ได้ปะนะคอมเพล็กสละหลังครูนคอมเพล็กทื่อละอสละหลังครูนนะยงอัตตาเหอัตตนาเนียเท่าคล้วนจะตีปังคล้วนก่อแห่เนียเท่าปาราวเสยาเนี่ยดตีมาจะตีปังไอบานเต้คล้วนจะตีปังคล้วนครองตีนี่คือปังเลื่อเลื่ออำเภอละอออำเภอบ่อนทวีละอตามกายตามพลอยเวจ้าตามพลอยจัดยัยโดยคล้ายท่ากิดละอนี่ยัยละอทวีละอนังไงจะเรียงรอทั้งไงจะเยี่ยมทวีสักใดละอตามแต่อาเธอเติบานปิปรูธาประสัมมาสัมพุทธปองสัมไตธาสัตว์โลกอดเมียนไอตีปังกราอัมปีอัมเปอละอกราอัมปีบอนเตปองสัมไตธาสัญมตังกตานิปัญญานิสัมปราจิกังนั่นหยุดโยมเมียนตะบอนเตจิตีปังจิมตปิดประกอบอาจิสเปียนจิยินจุมนิจิฉลองตะการปะโลกขังเนียปัญญาณิปะระโลกัสมังปตัตถาหอนแต่ป้าเนนังเมียนตะบอนเตตายเจียตีปังปัดประกัดระบอสัตต่างหลายตะการปะระโลขังเนียยืนปังเตะสัมบายปังเมียประลอยกะนาใดสายชะบาดำน้ำลอยลานปีลามุโตไอต่างอ้อนังสลับเตอเมียนยกเตอป้าเนนายุนาสลับเตอยกเตอเหมือนบานเตยืนตีปังระบอต่างอ้อนังเหมือนจีระบอยืนเตนั่นหยุดโยมกรอนแต่เจียระบบได้ยื่นใจเก็บปลาขนมเปิลไปเจ็บบอลนั่งเตะตาดับเปิลยื่นสลับเตยเมียนยกเตยบานน่ะบานเตยจมูกแต่บอลหอยหนึ่งบาทเองจังเมียนแต่คำปรังทื่อสักใดละอ้อนั่งตอนเมียนจิวัดรูหนึ่งบานแปรสมาสามปศปองสัมตายหนึ่งปีสัตได้โจเตะโจเตะนั่งคือสัมตายดรอสลับอยู่ไหมสัตได้โจเตะหอยปีมนุษย์เตยนั่งกมร้อบานก้าวชื่อมนุษย์วิ่งพระสัมมาสัมพุทธองค์สัมไตจังนะโยมน่ะกาโนไอ้พระศาสดาจิมจักบรมครูในยืนพระองค์โยน่ะมาเรียมพระหอฮะโยมยกมาเรียมพระหอนั้นจึงอลจดตะลือแผ่นปฏิปีพระธรณีโยมพระองค์จดใช้พระองค์เลิกมาวิ่งเลิกมาพระองค์สู่ภิกขุต่างหลายท่ามณีภิกขุต่างหลายทุลีได้กรอบสายได้จบหนึ่งจงเนคขาจงกระเจาะระบบตัดหากวดหนึ่งกรอบใสแต่ทุลีได้เนื้อเลือมหาปฏิปีเนื้อเลือแผ่นใดแต่งมูลนั้นตาวยน้าจราอันเชียงบานปิดเขาแต่งหลายกราบตูลธาบอบปัดปะองดอยจำราอันกรอบใสได้จบหนึ่งเนคขาก็จงกระเจาะทุลีได้จบในหนึ่งจงกระเจาะระบบเปรสมาสามปดนั้นติดเชียงมันอาจเปรียบเทียบตัวนั่งถุลีได้หรือก็กรอบสักในเลือมหาปฏิปีนั่งบานเตะบานพระสัมมาสัมพุทธองค์สัมไตถ้าเอาไปโขดต่างหลายได้ซาแต่สัตว์โลกนั่งเมียนเสกได้ประมาทเมียนเสกได้ประมาทชาวนะสอบทั้งไงหยัดโยมะยังประมาทถ้ายังนึกรู้นึกบานอยู่ยังอ่างถ้ายังเมียนเมียพระเมียนอำนาจยศสัตนะตัวนาตียังอ่างถ้ายังนึกกาปีหรือกบอริโพอาหารนะได้จมนุ้ยสกับเพียบมอมต้อมายุบแวงยืนอยู่สัตว์โลกแตงอ้อได้สลับเดือดลูกนี่มันแม่นสดแต่สลับโดยสาอัดอาหารเตยหยดโยม
นี่ยคลาสลับเนื้อกันดาลกุมโนเมียประนั่นยังโยมแต่เมียนเมียประใจมันออกก็สลับนะเนี่ยคลาเตอร์สลับเตอร์จาวเมียประจาวได้จาวเตะสบายรอบรอยรอบปอนหักตาก็เมียนได้แม่นั่นโยมเรื่องสักใดสลับตั้งแม่สดแต่สลับได้ซะอัดอาหารเต้เนี่ยโบหรือโบอาหารหกจอกปนนะก็เชี่ยมันพอดอมปีสักใดสลับตั้งได้จังบานเจี๊ยกับเอายืนเมียนสิกได้ประมาทเอาประยับรุกร้อนเพื่ออำเภอละอ้อคืออำเภอบ้นตายจิตก้นคือเนี่ยปลายตายรอบอ่านในบานจิตในหนึ่งบานพระสัมมาสัมพุทธองค์โลกสัมตายจังท่าสัตว์โลกเมียนสิกได้ประมาทเนี่ยได้เจาะแต่คือสลับอำเภอมนุษย์โลกหนึ่งเตอร์หายกับรอหนึ่งบานมาก้าวเชี่ยมนุษย์วิ่งนี่นะโยมนะกมรอหนึ่งบ้านมาการเชื่อมนุษย์มิงมาการเชื่อมนุษย์วิ่งน่ะสิกได้ปัตธาสัตว์โลกได้สลับปีกมนาเชื่อมนุษย์หายดาวจราอันนั้นหยุดยงดาวจราอันปองลูกสมได้ทำเมียนจราอันตะการดูขนมกมนาอาบายภูมิเมียนรัวแปรอาโสระกายเตะได้ช้านเจดามนั้นยงปองสมได้เตียธามันเลี้ยปิดโคตังไลสัตว์โลกได้สลับอมปีมนุษย์โลกนังหายตะกาดจิตเทวดาเกาะบานโดยกรอนะโยมหายสัตว์โลกได้สลับอมปีมนุษย์โลกหายตะกาดในขนงกำนัดอบายภูมิมีนรกแปรอสุรกายเตะได้ชานจิตดาวมีนจรานมันเลี้ยปิดโคตังหลายสัตว์โลกได้สลับอมปีกำนัดจิตเทวดาหายตะกาดชีมนุษย์กบานดอยกรอตามปัดเพียจรานกำนาดได้โจเตอมปีเตวดาหอยตะกาดในขนงเจียเปตะวิสัยในขนงอบายภูมิเมียนจรานสัตว์โลกได้โจเตอมปีเตวดาหอยมากาดในขนงกำนาดเชี่ยมนุษย์เมียนตักตามปัดสัตว์โลกโจเตอมปีเตวโลกฐานสัวนังหอยตะการนกนกกำนัดจีเปตะวิไซนรุปราดอสุรกายเตระชานเมียนจราอันยงเคยเนี่ยจังปองสมไตท่ามาการเชี่ยวมนุษย์มาการเชี่ยวเตวดานั่งกำรอกรอบานมาการเชี่ยวมนุษย์นะส่งไปแต่เตวดาออกบนให้โจเตนั่งคือเสกได้สลับเพียซาระบอเตวดาเกิดท่าโจเตสมาหนึ่งสลับส่งไปแต่ออกบนหนึ่งปีทานซัวเตวโลกสลับให้ปอมันประกอบท่ามาการเชี่ยวมนุษย์ได้ดาวจราอันคือตะการขนงกำนัดอาบายอย่าพูดเมียนหรือรูปแรกอสุรกายเตะได้ชานเจดามสัตว์โลกได้สลับอปีกำนัดจิตสัตว์นรุ่งมาการเชื่อมนุษย์วิ่งคือบานดอยกรอนะเปรตได้สัตว์โลกสลับอปีกำนัดจิตสัตว์นรุ่งให้มาการเชื่อมนุษย์วิ่งบานดอยกรอดาวจราอันคือตะการขนงกำนัดจิตเปตะวิสัยหรือก็เชื่อกำนัดหรือบอสัตเตะได้ชานสัตว์โลกได้สลับอัมพีกำนัดในสัตว์นรุ่งให้ตะการจิตเทวดาหรือมาการเชื่อมนุษย์บานดอยกรอสัตว์โลกได้เจาะเตอัมพีสัตว์เตได้ชานมาการในขนมกำนัดเชื่อมนุษย์ตะการขนมกำนัดจิตเทวดาบานดอยกรอตามปัดเพียจราอันสัตว์โลกได้เจาะเตอัมพีกำนัดจิตเตได้ชานบันในท่าสลับไหมโยมสลับอัมพีกำนัดจิตเตได้ชานกมรอตะกาดเชื่อมนุษย์หรือก็เชื่อเทวดานะคือตะกาดในขนมเปตะวิสัยอย่าใบอย่าภูมิมีนรู้ปลายอสุรกายแต่ได้ชานเจดาวนั่งเมียนชาอันอับตอนนั้นโยมจังบาลเจจักบรามโลกธาเพลย์ตะทานซัวตุ่ยตุ่ยโยมไหมกูมันในทับเพลย์ตะทานซัวนั่งปะบะดาวอ่ะมันงี้เกิดดาวตะไงแต่เพลย์ตะทานรู้วิ่งยิ่งถัดสักเลยละอัลโปรตะแต่มาดองโยมนะนั่งได้หายใจหยุดหยุดมนุษย์ยืนสับทั้งไงกลายได้ละอ้อละอ้อนั่งมันโจจัดเทเวเลยดังถัดเทเวละอ้อบานละอ้อได้ดังถัดเทเวละอ้อบานสกได้ปนัดเสาโจจัดเทเวละอ้อซะโจจัดถัดเทเวเรื่องอัดไปยาวแม่นั่งหยุดน่ะบททางก้อยสับทอตามาเมาเย่ถัดตรอมเอ้ยตรอมปะบะเปียปะบะตรอมหยุดชื่อจะแก่ชื่อขนองจกตะไซชื่อได้ชื่อจึงสอบอ้อให้สารเปื่อตาประสันจึงกุยตอเมื่อเรื่องเพี้ยโยมมาประกตอละดอทั้งไงตรัง
บใบหอบใบก็มีนี่ไอ้บัดทางก็ยังยัยดาวเนี่ยตัดเต้ยยัยดาวปัดได้กลัวไอ้เต้ตั้งปีละเงี้ยต่อมองพรำมองกับมวยก็ตอนจับเรือเลยต่อเพียรหดต่อแต่ก้นต่อใจมาหายแม่นี่โยมแม่นัดปัญญโยมในตีนี้อ่ะเต้รอแต่งอ๋อมาเย้ยโยมในภูมิเรียโยมนะโป้นั่งจังไอ้ยโยมบ้านเป็นสมาสามปุ๊บปองลูกสมใจท่าเมาปีไอ้โยมทำเมาปีสัตว์โลกอัดยัวลำปีนึกอะไรอย่าสัจจะต่างบุญอะไรอย่าสัจจะต่างบุญเมียนตกกับสัจจะสมุทัยสัจจะนิโรธสัจจะหนึ่งนะอะไรอย่าสัจจะต่างบุญเมียนตกสักตกกับสัจจะสักกระไดปัดดังท่าสักกระไดตกนั่นหยุดโยมดังลำปีสักกระไดตกนั่นคือปีบาตรอมมันเนี่ยตกกับสัจจะนั่นสักกระไดปัดท่ามนุษย์ยืงดังอมปีกับนับดังในสิ่งใดตกนั่งท้าวเวียบบะตรอมอ่ะเมื่อนาตรอมบานได้อ่อยแต่จูบตกไปยังชื้อตกได้โยมนะไปยังชื้อนั่งจิตตกอ่ะไปโยมชื้อทำไมตรอมบานโยมชื้อตรอมบัดบานมันรุดตึกแปดแม่นะโยมไปโยมชื้อจับชื้อจะแก้ชื้อขนองชื้อได้โยมตรอมไหลบานอ่ะนั่งคือจิตสิ่งใดตกอ่ะได้ตรอมบัดบานรุดรกทนำจมนุยรุดตึกแปดดังหายคือสิ่งใดตกไปตกปลวกกาปลอดปลาบอจิตีสลังปลอดปลาซองซาปลอดปลาโกนปะปวนปลอดปลาแพรเยียปลอดปลามนุษย์จิตีสลังปะทศจิตีสลังเอาไว้เอาไว้ตั้งอ้อในขนมโลกหนึ่งอันนั้นคือจิตตกตั้งกับปัดในขนมประพุทธศาสนานี้เป็นสมาสามปุตปองจังอ้อบังหันพลอยจังอ้อบังหันพลอยปราบสัตว์โลกไอ้ดังงมปีศกได้ตกฐานนี้จิตตกดังแหกนอไม่กาตกถัดเถื่อกระตั้งเวียนเมียนตกอันนี้จิตตกกับนัดดังทักกรอนแต่เอายืดกับนัดดังทาจิตตกปนท้ายเหมือนแม่นแต่เอายืดเด็กกัดเอาการตกเราหดได้ชื่อเลยเนี่ยคลาสจูบตกปะปะตรอมกัดสำรานเหมือนลวกใบเหมือนบานเบาะกับมันละเฮาได้ซาโกนได้ซาสวาไม่ตะเมียนแพะได้เยียจานได้ซาโกนนั่งเหมือนลูกตามกัดลองท้อมันสะดับเปียตูเมียนเปลี่ยนปะดาวเอจังตุเด็กกาตกนั่งสมรานมันลุ่ยตั้งปีกับโลหกซับแหลมมาดอลฮาซับก็มีอันใดน่ะตามกับปัตเตยืงอัดดังน่ะปะอองโลกอายืงดังอันปีสักได้ตกจังเหมือนแมนอายืงตึกเด็กเอาเก่าตกเตะกาหน้าไปยืงดังอันปีสักได้ตกหายยืงกรอนแต่กับนัดดังถ้าสักได้ตกนั่งเตะหายทวีชัดเอาสบายปะปัตเตยตามทอมาเชียดจังเตะตัวจะยืงปะบ้าชัดคลังตั้งปีกับโลหกซับสระมาดอลฮาซับกับโลก็มันอายเมียนเอาไว้มาช่วยพอตกหนังบานแต่ดอกเปย์บลีนั่งนั่งเปย์บลีนั่งไอ้นั่งช่วยกายเปล่าไว้ครบแปดอย่างนั่นโยมเปย์บลีนั่งนั่งช่วยสำราญเสร็จก็ได้ตกหลุมบ้านนั่งระบัวขนมจัดระบ่อเยื่อได้ปีบ้านจัดนั่งไอ้จังขนมกบพุทธศาสนานั่งเอาเยื่อกำนัดดังอันปีเสร็จก็ได้ตกให้เหมือนเอาเยื่อนั่งเติมปีบ้านจัดระหดต่อแต่ชื่อเต้โยมตับตอนนั่นโยมนั่งยายมปีตกกับสายจักไอ้สมุทัยสายจักให้กำนัดดังอันปีให้น้อมเอาเยอะรู้จักพอตกเนี่ยสักได้รุมลดตกก็หยุดโยมน่ะให้น้อมเอาเยอะกาตกสมุติยะสัจจะนั่งกำนัดดังอันปีให้น้อมไม่กาตกจังยึดดังแต่ให้น้าน้อมไม่กาตกยึดกลมเถื่อนเปลือกกรอกพอทำเปลือกกรอกน้อมไม่กาตกยึดกลมเถื่อนในรู้แต่สัจจะนู้น่ะให้น้อมเอาระลดตกหยุดโยมพลอยน้อมไปปฏิบัติน้อมเอาเยอะบานตรอกตีรลดตกตีรลดตกนั่งไงยัดยมตีรลดตกนั่งคือกาปฏิบัติเนตามอัดทางกิกรรมแม่แตงปมใบนั่งยัดยมศึกษายัดยมปฏิบัติดาวตามเพลินนั่งเติบบานศอกมีนซันแต่เพียบปิงบ่อได้บ่อันยัดยมยมโยลเติร์จะคลายจะปวกคนปุตศาสนาจะปวกคนปรตนาไตรจือบนคลายบาปยังเติร์สมาติเทโยลเติร์โยตัดเฟื่องบนบานบนเฟื่องบาบานบาจังตื่นนั่งโยมตาตามอัดทางกิกรรมแม่แตงปมใบนั่งนั่งตีมุ้ยคือสมาติเทไอตีปีคือสมาสังกับปะกาเตรริตรุตีใบคือสมาเวจากานิเยตรุไอตีบุ้นคือสมากรรมมันตะกาเงียตรำตรุกาเงียตรำตรุนั่งประจักษ์จำนวนพรำปะกากาเงียได้เหมือนเมียนโตนั่งโยมนั่งไงไอ้ตีบุญคือสัมมาอาชีวะ
การจะจำชีวิตเต้านั่นยงการจะจำชีวิตเต้านั่งจำชีวิตได้ปอบไปมันลุ้ยชอบพลันตรอบสัมปัตเนตเตยมันเก่งแบบวันยับอ้อยตรอบสัมปัตเนตเตยเตยจึงจำชีวิตตามสมาอาชีโวจึงจำชีวิตได้ปอบไปนั่นหยดยงสุดับตอนเนี่ยนั่งเงยหยดยงใจให้นึ่งอัดทางกับแม่แตงปอบไปนั่งเบียนสมาตัดเทสมาสังกปะสมาเวจาสมากรรมันตะสมาอาชีวะสมาเวียเมะสมาสตินั่งสมาสมาธินั่งจังยึดโยงดาวตามพลอยนั่งเติร์บานศอกไปมาปิสัตโลกยังอัดดังท่าหายได้นอนไม่บานศอกนั่งคือเถื่อไหมบังสมใจท่าศอกเขาปอนยาสาวจะยาวกาเถื่อละอ้อกาสันสัมบอนนั่งจีหายนอนมาเยอะบานเนื้อสึกได้ศอกศอกทั้งไงยึดโยงคืนตามจินเจียงกิดักปานโนจะเสถาอคุณสันแต่เพียบเมียนจานครุบกลายอย่างอ่ะตั้งกับปัญญโยมโรคสันแต่เพียบเคยแต่ในขนมกระดาษปัญญายืนพลิกโรคสันแต่เพียบขนมจัดระบายยืนขนมแบกโดนยืนไงโยมอัดบานโรคสันแต่เพียบขนมแบกโดนยืนยืนโยมคลาโรคหนับเปียนโรคสมบัติสู้หนอกระดมปีสมบัติสู้สมบัติแปลหนับเปียนเลยเนาะปัญญพลิกกัดท่ามนุษย์ยืนเจ็บปวดทอดจนนึกเวียนเมียนสิกระได้สกระบอกปวดทอดจนหรือกระหายท่าเจ็บโลกระยะสกโลกระยะนับเปียนนั่นหยุดโยมนับเปียนนึกสมไปแต่ปวดทอดจนยืนนึกก็เมียนนะแต่สมาสัมปตปองสมได้ท่าเจ็บโลกระยะนับเปียนหนึ่งโลกก็ตระนับเปียนโลกระยะนับเปียนนึกคือนับเปียนระบอกมนุษย์ยืนสามัญธรรมดาเนี่ยกรุบกรอบเตียนนึกคือสิกระได้สกจำนายอโลกกตระนับเปียนนับเปียนระบอบพระอริยบุคคลได้โลกสมรจพระอรหันต์ตื้อบานโจกันพระนับเปียนตื้อดับตอนนี้โยมจังใจอย่างปีนับเปียนระบอบโยมยึดจิตปทจจนหนึ่งนับเปียนนั่งไม่คือศึกได้ละอ่อนพระองค์สมนายนั้นนัทเทสันเตปรังสกังศึกได้สกตัยกล่าวอันปีศึกได้สงบผมเมียนหลังศึกได้สงบในครั้งตีนี้คือสงบสงัดรุมงอบนอมเปอะก็สอลกำจัดบองนอมเปอะบาปเมียนโลภะโทสะโมหะจิตดำเจนอย่างปีคันสันดานนั่นคือชีสกะได้สอกะนอมยืนสบายใจอริเรียขนมอมเปอะบอนอมเปอะก็สอลได้ยืนบานเธอเมียนก็สอลถนัดเตียนก็สอลถนัดซึ่งก็สอลถนัดจับรันใบตาเพื่อเนียจิตดำหนึ่งนับตอนนี้โยมนั่นคือนับเปียนนอมเปอะปัจจับบอนดอกบอยยืนไงดังดมดังบอนดังดมดังเกทเวอมเปอร์ละอ้อมเปอร์บอนเมียนในมูลประซองสัมได้กับทอเตสนามาสนับทอนั่นคือเสกได้ละอ้อมเปอร์ปัจจุบันนั่นคือนับเปียนนะคือเสกได้สองหยิบโยมโรนับเปียนไอ้ครูนไอ้ขนมเปอร์ปัจจุบันไหนไอ้เมนเทนเตอร์คือซาลแพรมกาลนาบาร์มนุ่งเมียนซาลแพรมกรุบกรุบขณีเตอร์เมียนซันแต่เพียบไปมันจำบักดะปานโนทมทมท่าอ้อคนซันแต่เพียบเตเอาแต่ยืนเมียนสลแปมเรียงเรียงครูนเตเจก็รบสัตคณีเอาดำไล่คณีตะเวงตะมอกเตเมียนสันตะเพียไปเหมือนไปช่างไงนะโยมแต่ยืนดักน้องดำใบสัตดาสัตเตยืนท่าออกคนสันตะเพียตึ้งเมาไปยืนนึงสงบสงัดมันเมียนสังเครียมเมาปีไปเชียวปลอดนั่งรัวนั้นก็รบสัตคณีเอาดำไล่คณีตะเวงตะมอกเตเมียนสันตะเพียนับไปตอนจำนวนนั่งจังไปยืนเมียนสลแปมยืนเมียนสันตะเพียไปไอ้บรอกสันตะเพียบขนมเปลปัจจุบันหนึ่งเคยรอกสักใดซับขนมเปลปัจจุบันหนึ่งเคยทานซัวก็รอกเคยอนาคตจะเชียดตึกก็รอกแปลนับเปลี่ยนเคยบ่าขนมเปลปัจจุบันหนึ่งรอกสักใดซับไอ้ครูนไอ้เหมือนปานพองนะรอกสักใดซับไอ้ครูนไอ้ขนมกากรุบกรองเตะหนึ่งเหมือนปานพองให้ยืนตัวรอกซัวนายโยปัทนาสมสักใดซับอัมปีปะอันอัมปีปะปรุงไม่น่าเกิดช่วยเยอะบางยังมันเทือกสักใดละอพองบางจังบานซอกปองสัมไดยังไม่ได้ขมาเลือกลางจังสกข้าวปนยาสะโอจิยาวกาสันซอมบ้นกาเทือกปืนละอนั่งจีฮัดนอไม่บานซอกอันนั้นคือสักใดซอกน้องเปิลไปเจ็บบอนดอกบอนมนุษย์ปวดทอดจนเนี่ยกรุบกรองเตะอันนั้นจีนดอกเปียนน้องเปิลไปเจ็บบอนเตาเมียนซาลแพรมกรุบกรุบขณีจังตึกเมียนซันแต่เพียบไปซาลแพรมนั่นคือจีกุนทอดอกบอนมนุษย์นั่นหยุดโยมจะกดนัดทอระบายมนุษย์ปีประท่ามนุษย์ยืนได้เมียนจิตวัดรู้นั้นได้บอกการดอกขนมกำนัดเชื่อมนุษย์นั้นคืออาศัยได้กำลังบ่นกำลังบ่นปีอัตย์แต่เชียดป
ปูจะบอกมนุษย์นั่นคือการล้างดอยปูบนการเจริญปีกาเอาเตี้ยนเรศาสร้างจำรานเมตตาเพียววันนี้โดยเหยียดโยมสอบไงนั่นบนก็สอบแต่การเจริญปีกาเอาเตี้ยนการเรศาสร้างการจำรานเมตตาเพียววันนี้นอมยื่นเอาเมื่อการขนมกับน้าเชี่ยมนุษย์นอมยื่นเอาแต่การขนมกับน้าเกียรติวัดได้จังไงโยมไปยื่นโรคสักใดสอบขนมเปิลปัจจบอนนั่งเคยสักใดสอบขนมทานสู้กับยื่นโรคเคยได้ปัญญาโยมในตีนี้สัตตาจินเนียเมียนทอเมียนอาสัตตาจินเนียจิรัตลาจิปุกุลปรตนาตรายะชมุทาโรคสักใดสอกไอคลุนไอขนมเปิลปัจจบอนบรสักใดสอกไอคลุนไอขนมเปิลปัจจบอนเคยหายตะปะโลกแห่งนี้ก็เคยได้แม้นโยมทรงอานโมตันีโจรวมปนังตะจ้อญาติโยมให้ควาขาดอย่างน่าทรงประเกณฑ์ดอลเอจิมจ้าทอมปัสนาผมเป็นบันทามกันนะสมรัตนีนิมนต์สาธุสาธุสาธุมายายโยมไปรู้เต้ให้ยัวเต้เปิดในไงจังจำนวนสำคัญแต่น่ะบุคคลจะออกมาจ้าแปลครูโคสะน่ะมีสำนางแบบนั้นเปิดบานเลือกลายสำคัญคือท่าเอายืนยัวในขนมปัทโถน่ะจราเอ็นกัดไล่ปนไปกัดไล่ในกอบสมก้อนขึ้นท่าคือเอายืนดาตัวตามอะไรอย่างเมียดาตัวตามสัจจะทอดอย่างบุญนะตกกับสัจจะสมุทัยสัจจะในรูปสัจจะเมียกับสัจจะตกนั่งเอาคำนับดังเนี่ยนะก็เมียนตกได้กรณ์จราให้อย่างติดนะโยมไหมโยมนกกาตกจราถ้าโยมนกกาตกได้ปนเรียงติดติดหนึ่งปนแต่ตกจราอันก็ได้ตกติดก็ได้ปองรูปรูมาท่ามันเนี่ยนั่งตึกเนจนั่งโดยจะตึกมหาสมดเชียมนั่งโดยเชียมยืนกรอนได้การจะสัตว์โกสัตว์มอนสัตว์กระบี่กระอากอนั่งก็โดยจะตึกมาสมดได้อยู่จะจราอันนั่นนะไปยืนทรมตึกการแบบน้องนรุน้องเวทเนียกรวมเกลียไกลเลยนะน่ะไอ้ดับเปย์พอดไปนั่งมามาการจะปลายการจะสัตว์ได้ไรแชนเป็นนั่งว่ามาการชื่อมนุษย์ในติดเนี่ยแต่คลาจวบดาวสิกได้ตกจราจราเตียนปะตะการจะเตี๋ยวได้นั่งก็ใจเมียนตกเตียนนะโยมตะการจะปรุงมันทำไปซอกจะให้เนื้อแต่เมียนตกเตียนจังบานเปรอะปะเจะทำเมียนแต่เปรอะนับเปลี่ยนเตี๋ยนะโยมเปรอะนับเปลี่ยนเตือบรู้จะตกจังสิกได้ตกเนี่ยนะก็เมียนปันแต่เอายืงกัดสมกอลกับนอดดังท่านนี้คือเชื่อสิกได้ตกปรางจะสัตว์บกโกลตูคล้วนแม่นธรรมะอันเตี๋ยเป็นสิ่งใดตกการล้างตราเธอจังนะโยมเปิดมันอาจเลียบองบานเต้ตกนั่งก็เลียบานได้โยมเลียมันบานเต้ปองก็มันเอาเลียได้คือถ้ากับน็อตดังถ้าตกก็สัจจะเมนยืงนะโยมไหมสมุทัยสัจจะให้แต่การตกโลภะอังทอเนี่ยบานตอนโลภะทำไมยากนะโยมตอนหาจังการนาบยืงเลียบองโลภะเลียบองตอนหาบานอภิญญาตกเองเปิดยังไงนั่งเปรียเอายืนเลี้ยบองเลี้ยมาดองติดมาดองติดดองติดอยู่ๆจะไปสักอ้อให้โยมไหมเปิดเลี้ยมาไงบานได้โยมเลี้ยมันบานตียางติดบ่มพอดมาใส่แผ่นใดโยมอยู่ไว้มาใส่แผ่นใดนี่มันมาเลี้ยบองตอนน่ะฮามาไงปีไงแต่เธอสมาธิปรามคายผมมุยคายผมเปิดไงให้เลี้ยบองบานเลี้ยบานเนี้ยอดบานได้โยมอยู่ไปเชียร์เยี่ยมมาดองให้มาดองเตี้ยจังปานกับน็อตแท้มุยแซนแทนได้อย่างติดนะเปิดโดยลูกยีวีซาแค่ไอ้ลูกเธอทัวลูกจุ่มร้านก้นทัวปุ่มปิ้งบาร์ไม่ทัวมาแซนแทนได้นะโยมเธอปานสาวตาปฏิเมะสาวตาปฏิพอลนะโยมอ่ะไอ้โยมปานประมาณแทนได้ไหยตึมปานกะลาแทนได้นะนะโยมอ่ะเปิดจังปะตอเตี้ยกงกระเทออันเธอบนเฉินนะชกไปปนดังอ่ะโยมอ๋อบูดดับเลียนเรยเลียนไงนะโยมยังชกกรุบกรอนนะถ้าอัดเตะตอนกรุบไปเปิดเลียบองแต่งแผ่นใดแต่งมูลแล้วก็ตอนกรุบพองเวนนะโยมเปิดยังเตยกาปะตอตื่นเตี้ยเปิดทวดดับนายตื่นบกเตี้ยกับชกไหมโยมไหมเปิดหนึ่งให้ดับเปลี่ยนในรถจะสายจะตีลมหลุดตกนั่นคือเปลี่ยนเปลี่ยนให้ดามใบบานต่อเปลี่ยนเปลี่ยนโดยโลกลายเลือกคนจะเลือกลายมาไงอะไรอย่างแม่อังผมใบหรือก็โปธิปักขยัตทวสามสัพเปิลประกาศนะสตปทานบุญสมบัติเทียนบุญอธิบาทวิริยะไอ้นั่นเงี้ยโยมต่างอ่อนนะโพชฌงค์แกะ
รียมเมียอังผมไปสรบเต้แซมสับผมเปิลปากแก่นะฮะแต่โพธิปักขยัดทัวทัวเธอตรัสดังงี้ยังยงจำรานสตับประธานบุญก็โดยที่จำรานอะไรอย่างเมียอังผมไปจำรานอะไรอย่างเมียอังผมไปก็โดยที่การจำรานนึกโพเชียงแก่ผมเปิลทัวนั้นไปรูปสงครูโจลเนียเต้เวียโจลเนียตะเมกตะวิงจังเปิดจังยันยงปงกับเธอบอลปงตะเมียนสันแล้วชมุทะก็ปงแต่ดาวจะเริ่มแปลนเปียนได้นายโยมะบาจีแลนจีอาโปโลยนาตะดอนลืมมีดลืมใดเต้นนายโยมกุยนั่งอ่ะก็ปงแต่กุยชมุทะเธอดำนาเตยโยมเปิดตะระตีรมหลุดตกโป้คือแปลนเปียนเปิดให้ยันโยมจองเตยแปลนเปียนเนี่ยแปลนเปียนอันเมียนในช่างไงให้ก่อนเมียนในจิตได้โยมะยันโยมกระท้อนในจึงมีจึงมุงในนาเต็มตั้งอยู่ประมาณจวนผมเปิลจวนผมใบจวนในนาสามสับมวยจวนในนาลือนังเตียนดังแปลนเปียนอันเมียนแทนในยันโยมอันเมียนตีกันไหลเงี้ยแล้วเจ้าบ่อนเมียนตีกันไหลจังเตยเตยในแต่นาเตยท่าแปลนเปียนคือสมดายจะการรู้จักตกนั้นกะออกกิเลสนั่งไงโยมเปิดจังเป็นในขนมครูนยืนนั่งไงในจิตจิตยืนนั่งเอาแต่ยืนรู้จักกิเลสบ้านตอนนับเปียนโดยปปุตจังไงน่ะพระองค์บ้านตอนนับเปียนเตียงประจวนหนึ่งเนี่ยเปิดนับเปียนพระองค์ประเดนับเปียนเต้ก็ท่าหรือลวดเทียดหรือลวดไอ้อ้อเลี้ยนั่นก็ตอนนับเปียนเลยการจักชื่อสลับตีได้จังมันลูกยืนตรายกาตื่นให้บัดท่ามันตื่นเต้ในขนมซองซาระวัดนั่งเวลจกเวลางโดจีบกองระเตะยันโยมเคยกองระเตะเต้น่ะโกเมียนกับลางอกตื้อกองระเตนั่งไต่แต่ตื้อตามสนามจึงโกระหดนะบะโกมันชกเต้กองระเตนั่งชกได้โยมอดชกไปตื้อไงจังชีวิตสัตว์โลกยืนเตียงอัตมาเตียงโยมก็ได้แบบวุ่นละวุ่นตื้อขนมซองซาระวัดกิจกรรมวัดได้กิเลสวัดได้วิบากกับวัดวัดได้วุ่นตื้อเปคลาตะการนองตะโกเนี่ยเมียนเปคลาตะการนองตะโกเนี่ยกรอเปคลาการที่สัตว์ได้ริแชนเปคลาการนรุเปคลาการเชื่อมนุเจ้าให้ได้บ้านจังกุลถ้าจัดยืงเวียนจังเหยียดโยมเมาปิจัดจัดอะไรถ้าเปคละจัดขยมกันนานั้นเวียประกอบดอยสิกระไดจระทะเมตากระนาโมติตาเปคละเปคละจัดขยมกันนานั้นเตระไทยกากระไดเจปติจัดอักเคราะห์กับนันสวัสดิ์สว่างแม่เนี่ยเหยียดโยมจัดมนุษย์ยืงเวียนจังเหยียดโยมเปคละจัดล้อล้อตราบแต่เปคละส่งไปตำมติก็คังเลยอย่างเราเปละจัดยืงเวียเวียเปย์คังก็คังเตยเปย์เจริญทลายก็เจริญทลายจะบกจะบอลจังดับเปย์ดับพอลเอาไว้จะบกจะบอลได้โยมจะบกจะบอลจังเปิดมาดองเนี่ยเมียนมาดองเนี่ยกรอมาดองเนี่ยโต้มาดองเนี่ยทงมาดองเตมาได้มาดองมาโน้มาดองนรุจังเตยเมาปีจัดหนึ่งไอเวียเหมือนเบนละอ่อนแต่งอ่อนละอ่อนกรุบเปย์เตยนั่นโยมอ๋อเอาแต่เด็กน้องเชียปัดถอยจวนโดยเนี่ยโดยเนียงกาลยานในจังมาเลือกลายติดเปเนียงกาลยานในเชี่ยสตรีเมียนรูปสะอาดนะโยมดับเบรูปสะอาดไปเต้ไปเต้เชี่ยพอบวิ่งพอบไม่ทาอ่างดับคลุนไอสะอาดไปนานาโจมาตะดังก็มันเยอะได้นะโยมไหมนานามาโจสะได้ตะดังเนียงก็มันเยอะได้ดอนจังบอรอขนมภูมิน้องน้องเนี่ยกลุ่มบอกนี่เนียงนั่งก็ประกายประการรักไหมเมื่อไงไงเคยเมาลุยด่าทนายจุ่มรูปสอกน่ะเอาลุยเตเนี่ยบ่มราเนี่ยบรรดาเมียนไอ้ดอกปีละบานลอยจังเต้ยันโยมเปิดเลยสมองนั่งมาแจ้งนะดอกกี่เอาลอยเชิญจังเต้เยอะทนายจุ่มรูสอกด่าโจกนองตึกเนียงนั่งเยอะตึกนั่งตัวมวยเกาะสอกเต้จุกสอกอ๋อลีดอกปีละจุกสอกอ๋อจังเลยสะอาดนะโยมเนาะเปิดบานตะโลกเต้ได้อดสอกมือเต้เรียงกรอนปลาเนาะโยมเปิดให้โยมเนี่ยจ่าเกาสอกเต้บนนึกขมิ้งเกาสอกเต้ให้สลิปเปียธรรมดาเต้อดสะอาดโยมดอกจังเต้อมอินเนียงนั่งก็อินเตเลยในขนมภูมิเปอร์รวดแต่ในช่างไงแต่ได้สียาเปอร์เรกซีประกอบมกระบอเรกซีเปอร์นะหุยเรกซีนั่งเรกไอ้เรกซีนั่งลุกแสงการตีมลุกแสงอย่างนี้โดนจังเตมีนเนี่ยพักแม่ไอ้ดังเมาจราหน้าลุกได้จ้ะเปอร์เนียงลุกได้ลุกแสงนั่งได้จ้ะเมียนเครื่องคลายเครื่องไอจังเตยไงมวยนั่งเมียนบ่อรอปีเนี้ยกอดเมาหุบสระนั่งกอดหุบจราอันเป๊กหุบจราอันเป๊กเต้กอดเด็กนั่งกอดเด็กลุกนั่งเตยเตะรู้ยังยันยงนั่งโดยคิงกับบ่อฮอกไปสบกันเนี้ยคลาพักเชิญเป๊กจังบางลานบางมาโตเมียนเตยรู้นะมันเด็กนั่งยงมะตอนเนียงนั่งเคยเกิดเด็กลุกจังเตยเมียนไอเคยเข่าไอเกย์ทำไมสะอาดเตยสมราดเข่าไอเกย์เจออ๋อลุยเข่าไอเกย์นั่งโจดบอดลุยยันยง
ปดอกปีนั้นบารอกปีเนี่ยเพียร์ล้างอัดเมียนสำลีบมเปียอินขมะรวดโปรยเตยโยมะให้เนียงนั่งลุยสำลีบมเปียกีหุ่ยดอกปีละไงเขยมาเตี้ยเมียนโลกดาบันบาดเมียนประซองดาบันบาดสภาการจัดเจริญแหล่มวนโลกมาบันบาดมวนโลกได้ดาบันบาดนั่งโจเตียเนี่ยลงแจ็คส่งในมวนโจเตียขยมกันแน่มาดอเตียหายก็ยังนุ่มยังนุ่มปูแล้วจะตัดบาดอยู่ไหมเห็นไหมจากบานในหันเนียงนั้นเปรคละเถื่อบ้าเปรคละเถื่อถือบอลปะจังบวนโลกมากวงในขนมเตียหายยังนุ่มปูได้เลี้ยดอยกรึงก็อมปะกินแปรหรอฮอนชันจะไอเตอร์ชันหายโลกก็ปะเตียนปะไอจิตังปะติตังต้องมาแห้งขับปะเมย์ปะเสือไม่จะโตเนี่ยปะนาอย่างนายอย่างนั้นบานสำหรับโดยสิกได้ปะนาเนียงนั้นปะนาโยมปัตนาลงไปจ้าการเจียดแนนเอาขยมเมียนรูปสะอาดไทยเมียนเอาขยมสอกขยมกันแนนเอาสะอาดหมดไข่ใส่ขยมไม่สอกนั่งเอาตัวละมือจังเนียงปัตนาจังไงโยมเปิดให้โลกกลมวนตื่นปัตนาไงเนียงโยมสังขัยแบบคลายเมาเนียงนั่งดอกปีเตยอยู่อยู่ถ้าอ่อหายุนะโยมไหมธรรมดาอ่อหายุดอกปีเตยสลับตื่นเนียงโยมดังตะการในนาเด้เปิดตะการเจียบีเมียนอีกะเปรตเตวะเปรตในกระดาษมหาสาเกอร์กระดาษสมดเมียนวิเมียนสะอาดนะสอกก็สะอาดใส่ก็สะอาดปนแต่อดเมียนสำลีบมเปียนในโยมโยมเอ้ยสอกเนียงนั่งก็สะอาดเวงใช้ใส่ก็สะอาดปนแต่อดเมียนสำลีบมเปียมาไปไอ้เหยียดโยมดังไงเปออันนั้นปาประกำแทะกาหนังเนียงนั่งลุยข่าวอายกีนะหัดดอกเปียเมียนรูปสัมปัตสะอาดทั้งเมาปีเปกินจังแฮนบันดาบาดนะโยมะเปอร์ปะเลียงจังแฮนบันดาบาดแชมเตอร์เมียนกับแรงเปอร์ดอกจังเนียงนั้นคือเมียนแต่ปอสมบอลสะอาดเมียนสอสะอาดปอนแต่อดเมียนสำลีบ่มเปียในกระดาสมดหนึ่งหนึ่งอันนั้นปาปะแก้มยันโยมหลบลุยเขาอายเกดเด้หลบลุยจีนเกดเด้หลบลุยใส่กอเกดเด้ทลอบลุยกระโบเกดเปิดแน่เนี่ยลุยกระโบเกลุยไอลุยสายกอจีแรจีมาโตเฉาะกระดิ่งไอ้ดังบาปกามไม่ยอมไหมเปิดจุนแก่เนี่ยเปียกสายกอจงตื้อกระเฉาะสายกอเนี่ยบิดดัดกระกอตุกทงวนเนี่ยกูจะดัดตัวหอยคลังติดจุนแก่ดูมาโตตื้อกรุณาจะได้จ่อสลับเตียนงอบเตียนจังไงเนี่ยเฉาะสายกอเฉาะกระโบกนั่งกูจะเบียนจะบับดัดตัวหอยทงวนมั้งปรุงจุนแก่เนี่ยนั่งกวาดจางเต้เละเต้ดูเต้สลับตะมองโยมบนลุยทอมาได้เบี้ยมใส่ไอ้เต้ลุยตามเตะลุยตามผู้เบี้ยมไอ้บัดบองชีวิตได้โยมะปนากระเฉาะนั่งจุนแก่เละไปเลื่อมาโต้เนี่ยงอบตะมองโยมเปิดกูจะดักตัวไอ้คลังตะมองนะปนะไอ้บาปประการทวนนะกรมเธอจังขมุยขมุยขมัยขมัยปนะเปิดการจีนแนมาอัดเมียนได้ให้ตรายกิลุยเวงจันจังเปิดใจปีเนียงนั่งตื่นเตียดทำไมทำไมมุ้ยเมียนบ่รอจุ่มนุ้ยตามสมปือหยิบโยมผมเปิดเลยเนี่ยดับเป็นสมปือนั้นก็เติร์กชอบจุ่มเบาเบาเต้าหวิ่งเล็กเต้าเนี่ยคลาดก็ลวงตักสลับเนี่ยคลาดก็ปรังแฮลกระดาเต้าแฮลแฮลเต้าตอดก็อะไรนั่นก็กระดาสมบทนั่นดับเป็นแฮลตอดก็กระดาสมบทนั้นสลับแต่จุ่มเคยบีเมียนในกะปลายนั่นนั่นไอ้คนนอนนี่ใส่แทะเนี่ยนั่นในขนมเตี้ยนั่งเอาขนมส้มใส่พ้องในกระดาก็นั่งยมเล็กสมปือลวงตึกอะไรบ้านต่อสู้แฮลมาโดนนั่งไงเปอร์จังเนียงนั่งก็นึกเอาเริ่มใจปิดเตียงเมาบอร์ร็อกต่างออกเนียงก็สู้ท่ามันเนียงเนียงใจมากลายเมาขยมส่งมาใส่พ้องขยมเล็กลวงสมปืออะไรมาโดนนั่งไงบ้านเนียงปราบตาอ้อขยมมันอาจจะกลายบานเต้บ้านบอร์ร็อกต่างออกสู้ท่ามันเนียงเนียงแฮลไอ้บ้านอาจจะมันบานท่าขยมเจนเตอร์มันรู้เต้ปลุกขยมมากราดกายแต่เต้อเมียนสำลีบมเปะเต้บ้านบารอสังอ้อนังท่าอ้อจกก็เนียงเมียนสอกก็สะอาดรูปก็สอ้อให้เมียนบิ่มเมียนดังดังเตี้ยไม่ก็อเมียนสำลีบมเปะจังบ้านเนียงนังรีบรอบทางขยมเมียนปาปะกรรมให้เจ้าเนียงเชี่ยมมนุษย์จะเต้บ่ได้ถ้าขยมแมนเชี่ยมมนุษย์ให้ก็แมนจะเต้บ่ได้ขยมบิ่มเมียนอีกะปลายปลายพองเต้บ่ได้พองนะโยมะโยมนั่งไงแปดพ้องเทวดาพ้องนั่งสาวบนจังอ่ะมาปิดเถื่อบนจะบุกจะบ้านไอ้โยมเนอะมาปิดเถื่อปื้อจะบุกจะบ้านแม่นเถื่อบนจะบุกจะบ้านเลยเถื่อกามมันจะบุกจะบ้านละเกราะพ้องละอพ้องนะโยมจังบ้านนะโยมมันเรือซีเมียนพ้องกรอพ้องสบายพ้องตกพ้องนั่งไง
น่เมาไปถือการมันจังเปอร์เมาดอกเปจังเนียงท่าขยมมันอาจังตีไอ้บานบารอนต่างอ้อทั้งเฮดไอ้จังท่าบาปกรรมขยมจังเนี่ยเยอะสำลีบมเปียขยมเตะเยอะกับแม่ขยมเอาสมปวดบารอนต่างอ้อนั่งนอนเนี่ยเยอะสมปวดนั่งเขาแต่เอาเนียงนั่งไอ้เนียงทั้งอ้อโลกไอ้ขยมมันอาจจะตูบานตีสมปวดนั่งบ้านน่ะขยมเยอะแต่สำลีเปียเพลียมเวียคลายตะเชียนตาเพลิงโยมเห็นไหมอดเมียนสำลีบมเปียเกี่ยวสบระบอชายชายเตยจังตะตูหลอดบานบ่ซั่นแต่ตูลบ้านไม่ปรายตะรู้ในในจุ้งวิ่งเตะเหยียดโยมบ่ซั่นยังมีนจักเข้ามือเคยเนี่ยเหยียดโยมสัตว์แต่ปรายเหยียดโยมเกี่ยวไปเซตามจึงพนมกรามทมอติดัชยากลายนัสเมาโกรกสบู่ปรายนะโยมยิ่งถ้าขมเอาเลิกนะเหยียดโยมขมเอาใจน่ามาเลิกปรายนั่งไงเป็นเลิกโยมปุ่มอามนุกนั่งเปอร์เบียสลับเตอร์เบียตะการจังอะกลายสมเอาโกรกกลายนัสกิดดขมเอาเบียตะซีระบ่สมเอาโกรกนั่งไงโยมเราไปยืนดาวยุบยังเตวียนได้ไอ้เวียนปลาจึงโยมไหมเปอร์เวียนเลิกนั่งขมเอาอีกนั่งเวียนนั่งคือปุ๊กอามนุกปุ๊กปลายนั่งไงโยมเปอร์จังโยมเงียบเตะสบายไงก็ไล่นาจรวมจรวมเตยสมาร์ตปรุงแต่มันสมาร์ตได้สบู่ปุ๊กอามนุกนั่งเวียนเตยยามมาเราบอกสมเอาโกรกนั่งไงโยมเปอร์ฮัดดาจังมันอาเจตเตยตัวเยอะบานเตะเราตีซาตีไอ้กิลุ้งไปเยอะบานก็ไปเตยเยอะอ๋อโยมเนาะปอบานเนียงปราบทำมันอายเตตอแต่ออกโลกนั่งยกสมปวดนั่งเตาจูนเนี่ยเมียนซัลเตาปะเกินโลกเตาจูนเนี่ยเมียนซัลเตาพยมตะตูลบานหุ่ยดาจังเตาก็ในขนมนั่งเมียนออกมาสอบมันเนี้ยจูนนั่งก็เนี่ยเมียนซัลแปมปอจังเกดังทำบ่อร้องนั่งอ่ะจำนาวขณีต้องออกขณีนั่งเมียนบ่อร้องมันเนี่ยเมียนซัลแปมก็ยกสมปวดนั่งเตาปะเกินเตาจูนบ่อร้องนั่งกรณะบ่อร้องนั่งตะตูลสมปวดนั่งหายเนี่ยต้องออกขณีตึกบอลจูนดอนเนียงนั่งเนียงนั่งซาทุกเต้ยมเมียนวิกะปลายซาทุกเต้สมปวดตบการลางแต่มาดองเห็นไหมดาวนายบอลได้ตื่นเอาไว้ยมะสมปวดตบนั่งการลางดอนเนียงนั่งจังเจอระบอชายชายอดบานตีแต่ตัวดาวซาบอลให้เนียงนั่งสบายจัดนะก็รีบจอมวิธีจุบเลียงนิมัดนะนิมัดระบอตบได้ครูนไอ้ไอ้นิมัดบานนั่งจุบเลียงบ่รอกต้องอ้อเนียสมปืนนั่งถ้าไปจุบเลียงจุบเลียงเนียงนั่งใส่ยมใส่ยมหูหูจังเต้ไอ้เก็บพิญญาเนี่ยโยมปงอ่ะสบายเตาจะยงจังพิญญาเตาโยมจังเกี่ยสู้แท้เนียงมันจังปงอ่ะสบายไม่เกี่ยงทางอ๋อโลกไอ้ขยมเนื้อแต่ใบขายตีเต้ขยมทะเลนรู้ว่าขยมสบายบานแต่ใบขายตีเต้ขยมเตาทะเลนรู้นะโยมเนาะให้บานเกี่ยสู้ทางเจ้าไม่จังเนียงเนื้อใบขายตีทะเลนรู้มาไปไอ้ท่าบาปกรรมขยมมาดรอตีได้ถ้าบาปกรรมปรุไอ้แท้ยมลุกแสร่ลุกเครื่องสวังเอาเกพักสวังเอาไว้เอาโวปุลปิงนั่งจังไอ้ยันยมน่ะโตในแก่เปิดโตในแก่ได้เนี่ยลุกสวรรค์กาปิจิตรมนะยังจังเตาสลับเตาตะเลนรุมาดองไงลุยตรวลุยเข้าไอ้เกตตรำตาตาอัดสำลีบมเปียเต้นนะยมปนแต่ดอกเป็นลุกสวรรค์เนี่ยเครื่องเมรัยลุกเครื่องสวังลุกเครื่องเงียนลูกอาวุธลูกกับเพลิงลูกไอ้ได้ท่าเพื่อไอ้มนุษย์พักเตาให้บ่งเวงลูกเครื่องเงียนโดยเครื่องเงียนจะราจอเป็นประเทลูกเครื่องเงียนนั่งบาปกรรมทวนนายนายโยมนายเนี่ยนานลูกเครื่องเงียนตามไปจองแต่บ้านลอยเพื่อไอ้ขมิ้งเวียนเงียนเตาเวียนเล่นกระรบปกมาได้นั่นคือบาปกรรมทวนนายมันทอมาได้เต้นนายโยมลูกเครื่องปมปลนะเครื่องปลนำปึกสอบกระรบใบปากกาก็บาปกรรมได้ฮะจุ่มนุ่งเข้าปรามยางนายโยมลูกอาสัตราวุฒิเปอสับกรบใบปากกาต่างอ่อนหนึ่งเราจังเนียงยมจังเต้าทางยมเนื้อตะใบไข่ติดสลับหายสลับหายตะการนรุ้ยจังบานบารอกต่างอ่อนเนียงนั่งท่าอ่อจังเนียงอับผวบแน่หลังเจมไอเต้เนื้อไอ้นอสระยมมอเนื้อตราวไอ้นอคือเมียนเปรียสมัยสามปุตการลางไอ้ขนมโลกจังส้มเนียงนั่งดอนเนื้อประปุตดอนเนื้อประทอดอนเนื้อประซ่องยกนปัตไตรสรณะกงจิตติปังตีระลึกให้เนียงแหละซาสารเตอร์นี่สมปืนกี่ปราบจังเงียบโยมปุ่นนั่งเมียนเนี่ยเจ็ดดังหนึ่งจังปราบเนียงวิเบียนในกะปลายนั่งไทยเอาเนียงนั่งกงเพย์ไอ้อะไรเยอะปุ่นปัตทอปัตซองจิตติปังตีระลึกให้สมาเตียนสารเตอร์ปะเนียงนั่งก็เธอตามโยมะดอกเปย์เธอตามนี่สมปืนตลอดแต่เว้นเนียงนั่งก็พญาดังเมียปิดแต่ครูนเมียนนะพญาดังเมียปิด
ดคลุนเมียนนั้นเตตามปุณีสมปื้อยกเตโบเชียดอกเปรียสมาสามปุ๊บโบเชียดอกปิขกสองในอากาศไหลนั้นเวตรตรองไอทานเย็ดโยมคล้ำบานเตเธอบนคลุนไอเตพญาลุยพญาลุยตามบองป้าอ้นเอาเตเธอบนนั้นโยมไหมตาจะมือบานบนอดบอกคลุนไอชื่อหนึ่งเตียงจังไงโยมนั่งไงชื่อหนึ่งเตียงบานเตบนเตหรือคนหลบวัวจราอันจังเตมีย่อยบองไอขยมหลบวัวลำบานเตบนเตจังขยมโจบนแบบเมินปีเมินแบบปวนปีปวนเตพองเตตามพองจังไงหรือก็ยึดโยมในสหรัฐอเมริกาแรงออสเตรเลียนาได้นะบานมาถือบอลตัวที่พญาลอยมาบองป้อนเอาถือบอลจุ่มนู่ตาพญาจังบานบอลอดโยมโยมเอ๋ยโยมคลางแทงตัวเติบถือดอยตัวได้อย่าเลยสะดับเรื่องนั่งสั่นเป็นนะจังเนียงนั่งบันอาจมาบานเต็มพญาเมียพญาแปะตามเนยสมปืนนั่งจังเนยสมปืนเมาเธอดำนาจังเมาหยกเมียหยกแปะเนียงนั่งเมาตัวดอลบวัดเปิดตัดดอกเตียบอกลุ้นหมดตัดตรำตรายหายก็สิเปียตรำตรายเยอะเมียแปะนั่งตื้อทวายดอกเปรียสมาสามปุ่นเปิดได้เนียงวิเมียนิกะแปะนั่งพญาเมาเปรียปุ่นปองก็ตรวงเอาวิญญาณไปจะมาตัดตูลหยันโยมสกอลวิญญาณไปจะเด้เบื้องยิ่งแต่ถ้ากันแหนกามากาวัดอย่างนั้นนะเปิดเรื่องวิญญาณไปจะโลกวิญญาณไปจะเปรียนั่งมาตัดตูลเมียแปะนั่งหายเยอะเมียแปะนั่งตื้อลุหายเยอะมาก่อแสงกวาดนิยมไหมยามีปิดนั่งตะลุ่ยยามมาก่อแสงวัดเปิดดาวอย่างนายบนประปันนั่งอ่ะประปุ่นประอองตรงประจุมบีเข่าซ้อนประกาศสัมไตปีบาปหนึ่งบนได้สัตว์โลกบาลทวีหายนะเพื่อนนะดาวนายบนได้เนียงเนี่ยคอมสมาเตียนสระดอลปัตไตสนะกุ้มให้พญาเนื้อปัจจัยพญามีปิดหมอกทวายดอกประปุ่นประปุ่นประอองก็เอาวิญญาณไปจ่ายยามตะลุ่ยหายยามมาก่อแสงกดสลักก่อแสงวัดยังเต้เนียงเนื้อน้องก็ซาทุกอันโมตเนียเต้ในปีใดกลุ่มรบตรคายแต่ทางตรสลับไปทะเลตื่นรู้อดบานตะการมารู้เตนะโยมเนียงนั้นสลับเต้ก็ตะการจะเตวดามาดองเตวดาจวนตีปีตาบัดตังนั่นเองโยมเปิดดังบอลจังอ่ะแบบนี้จังสรบสิกได้มาวิ่งทางหยิบโยมคลากรบานตื่นดาวตัวใดเตนะกดชื่อหนึ่งเตะหรือกดระบุลไอ้กดพญาลอยตามโยมแนมุ้ยได้ตกจัดไอโยมนั่งกับบานเจอกลอยนั่งตึกเถื่อบนตึกโจบนตึกประกินดอนโลปิดประกอบเม้นโยมเหมือนบานตึกตัวกับบานบนโดเฉียนเลี้ยงวิกะวิมีนวิกะปลายนั่งได้นะโยมดับบานนี่เปอร์ให้ช่วยได้แต่นั่งเล่นซองใส่หนึ่งเปอร์ให้มวยเทียดแต่ทายจึงตึกเถื่อบนตึกจูดดอนเงียบนุ่งโดยเลี้ยงนั่งจังเม้นใจตะเยอระบอตึกตูลจังได้นะโยมไหมตึกเถื่อบนแต่มันยะเนี่ยเมียนสลนี่แต่ประซองหรือก็ลูกยัยลูกตาเนี่ยเมียนสลปรามโยมนาก็ได้เอาแต่เมียนสลปรามเต้ตัวบ้านนะโยมปะไอจังเต้ปะปุ่นเย็นจีบแปดนั่งแซ่ทุกอาดมโมตเนียเต้ดับใบบานสำไรบอลดอเมียนตาใบดาดอกบอยยืงโดยอบาสิกาเนี่ยวันรุ่มนะได้กวาดสลับเต้กวาดตัวเยอะบอลบ้านประกอบได้อ่างใบตีมวยยืงเถื่อบอลเห็นโยมไหมยืงเถื่อบอลหน่อยก้าเจี๊ยบบอลสั้นเนี่ยดอกบอลนั่งเวียเจี๊ยบดอกบอลเมียนรูปเรียงยังยังตัวจูดอนเนี่ยได้กี่หาแทะติสระเมียนกายได้เมียนรูปได้เมียนรูปนั่งอัดแบนรูปได้ยังมือเหมือนเคยนั่งยังตัวตัวจังเหมือนแบนได้แสบดอกกระใสนั่งอัดแบนนี่ตัวแต่ยังประกันเนี่ยเมียนสารสันเอาก้าวเจี๊ยบบนขนมจัดมาจากดานเตียนประเทียนบนนี่โยมไหมเอาก้าวบนขนมจัดโยมสันนะเปิดให้แบนโยมยังบนขนมจัดนั่งอีเตียงโวเนียไตนั่งหาวโต๊ะสกิตาหาวโต๊ะเนียตยาวส่งพอในเตียนนี้จูนดอลบาสิกาวันรุ่มหรือก็เงียบมาเลยจวนไปปอนจูสอบสัตว์แต่ก็ได้ยมมือคืนจะได้คืนจะได้ส้มเชื่อเยอะบอลยมจ่อวันนี้บางยังก็เมียนบอลเต้ยังใจบอลตะเกียบานได้ยมอัดพองบอลเมียนบอลพองโดยยังก็เมียนระบอจังยังจองใจเกียบานได้อัดแบนได้ยังเธอเอาไปการบอลน้องจัดสั้นให้สับตะเปลือกเธอบอลลูกใจหายมาเอาหน่อยขมุยนั้นมาประกันโลกสั้นอดเมาพร้อมในดักไล่จักรานจึงชนะเนาะคลายตะกี้ลุยหอมโยมอ่ะเปิดคลายตะบัดไอ้มุ้ยจังไงห่วงไห้เลยห่วงไห้แบบบ้านแต่เธอให้นานายหอบไอ้ก็หอบได้ก็มาเดี๋ยวเจอตัวเตี้ยนะโยมอ่ะหอบตรำมาจะแอดหอบเลยจ้อก็มาเดี๋ยวลุยเจอจานชนะตัวเตี้ยเตี้ยแบบบ้านซองกินนะโยมเปิดให้เนี่ยลุยนั่นก็คงประกาศลุยไปเรื่องจานชนะตรำมาหอบเยอะตัวจ้อนะโยมอ่ะปะจังโยมมาจ่าบ้อนเปโลกอาจารย์หามาจมเนี่ยเวประกันทวายเปรียกได้ประกันดอกประซองก็ได้เต้าแต่เมาบ่เมาเทปบานบอลในนายโยมบ่ยังอดเมาประกันเพราะอัตนาเดินกลางน้องโยมอ่ะเต้าเธอไอ้การบอลนองจัดให้ดอกการบอลนองจัดให้โดยทําไมเลือกหลังให้ตื้อบอลนังเตยนังตีปีเขาดอกตีใบเมาปะปุ่นเงียบจะแปรตนะ
สาทุกอันโมตเนียกอดจำมาตรีอ้อแต่มาดองบากอดมันเมาอันโมตเนียเตบานได้โยมอดบานเตจังกอดจำสาทุกอันโมตเนียโดยเย็นโยมจังแต่เธอปนเมาเธอปนอยากลอยปีเตะแต่เธอปนมาดองเตะวิ่งบองไอ้ขยมจูนปนพองจูนปนสวามัยไอ้โยมสวามัยเธอเจอตายเตะจังสวามัยนั่งบานปนเนอดบานเตตุใบเยอะลอยนั่งเลิกซีจมุ้ยเนี่ยแต่เธอปนแม่นปวดเนี่ยเจอตายแม่นปนแต่บัสวามัยมันแสบทุกมันเจียคลาขนมจัดพองบานอดบานเตนะโยมปนแต่บัสนะกวาดเจียคลากวาดมันบานตายให้จอกวาดหนึ่งเตียหรือวัวกาเงียบรวดกาเงียดจิกาเซ็งเซ็งเตี้ยปวดปวดแต่เธอปนยัยแต่เธอปนกวาดแสบทุกแต่มองกวาดเจียคลาปิปิเตียหนึ่งเต๋อสวามัยเพื่อเยียกยมแต่เธอปนได้ยมยมเตยอชมวยกวาดอันนั่งบานในตุบไปบานเตยก็ได้ยมมั้งนั่งไงปลุกเพื่อเยียดแต่เธอจุ่มนุ่มมั้งมาดอลปิ้งเพื่อเยียดไฟกลมโป๊กโป๊กไฟกลมปะได้ยังไงโยมให้จูนบอลกวาดเตยเปอร์โยมเห็นไฟกลมสวามัยเอ๋เปอร์ไฟกลมหยดโยมไฟกลมเตยกาจีดแน่แน่บานสวามัยหล่อกรุบกรุบจีดนั่งโยมมั้งหยดโยมแน่เห็นไฟกลมสวามัยกาจีดแน่แน่เมาเตยบดาก็กรุบหอยบานสวามัยหล่อกรุบกรุบจีดให้เบอร์เห็นนะเจสวามัยอันนั้นกาจีดแน่แน่เมาจูปเตียนสวามัยมันหล่อนะหยดโยมเปอร์ให้ยัดยงพร้อมพร้อมกันจังนะเปอร์เอาดำไล่ดอลแพรเยเตกาเจียนาเมาบานแบบบานแพรเยหล่อกรุบกรุบเจียนนะโยมให้เปอร์มันเอาดำไล่ดอลแพรเยเตกาเจียนาเมาจอมแต่ใส่พัดกระบาดเตะชื่อจังไงโยมจอมแต่ใส่มันหล่อปลุกยังเธอบาปเก่งจังเกิดเธอบาปเบ่งโยมเปอร์จังคือไทยกรุบขณีตะเมกตะเบ่งบานบอลเมาจะมวยขณีนะโยมไหมเปอร์สาธุการดำโมตินีเปอร์จังการสัมไดทวารบอทมาเพียบอย่างปีปองมันจบปันนังบนนังบรรจบเลือกบนกษัตริย์ต้องอ้อจูดอบางสิแกวันรุ่มเปรมแตงเงียดสันดานปอยมแตงใบเนี่ยแน่เพราะให้สอบสัตว์ต้องอ้อเตี๋ยบดานต้องอ้อจีเนียงแตงไทยระซานี่สมเจริญกลางนโมทนีให้บางสิกระไรซอกจำรองจำราบนกษัตริย์นี่ก็ประกันกุญแจในหลวงพ่อโอนหลวงโกนเนี่ยมีสำแนงในหลวงพ่อโอนปรุงเตี้ยนะหยดโยมต่างอ้อเนี่ยมันจะดามบอลต่างอ้อแต่ใบกรมครูแซนไปขังดามมาค่อยหลวงใหญ่หลวงแต่ในขนมนี่ลือเฮียแต่จะตามปองปัจจุหยดโยมลือแต่ประมาณส่งใจบอลประปันนังได้โยมไหมส่งแมนดมโบตันีกาเจียบแนนานะก็เอาครอโยมครอประมาณนะโยมจองเมียนนี่นั่งไงจองเมียนเอาเมียนกรุบเนี่ยมาจองเมียนเธอเตียนพองโยมนะให้เมียนกรุบกรุบเจียบให้เมียนเมียนตรอบสบัดให้เมียนสัทธิเมียนปัญญาเตียนโยมะบะเมียนตรอบสบัดอัดปัญญาอัดสัทธิอัดกาเตนะโยมะอัดหล่อได้จังเมียนตรอบสบัดเมียนสัทธิเมียนปัญญาให้เธอปนโฮไฮกรุบเจียเตอรู้จักตกแต่มันดองโยมอะดมโมเนียตีพอดอัดบ้านเราเปลี่ยนเปลี่ยนใบอ่ะแขนลอยอะดมโมตเดียการสัมไดทอสัมดมอดจับในไอเอวังผมทวายบังกุมเรียงรัดตะนังตรายสมเชื่อจังไรใครแลงมาตกอ้อยแวงเมียนวัยคลังดอนตรกัดปิตักตรึกดัดปิตตรึกแหลงอ้ายโรยพันโตสั่งแนลคังนางปราญโบราณบ้านอ้อยดำนัง
nàng đào mân khăn tập hờ khăn tây ơi kê khăn chong cóm khăn kê ấy cóm chê cóm sơ đầy ขันตัยจิตรอบกบกลมกางเลตรอบการลาขันตัยจิตึงดองจีบันโดขันตัยจิมโขันตัยจีเยนจีสเปียนสับบรองแนงปราดแนงสมอนโมตยานีบานสนับเต็งสนางปัญญาพลือบานเคยปนลือปรังทอปัดเปรียงอ่องเวทเนียงอ้อยละอ่อนละอัดหมดโดดเนียงกำบัดเนียงตรวงตรายพลอยตักดอมเปรียงทองปานปนเป็ดเนยปีรู้อันนั้นอันมองเศร้าดักนอมสัตว์โล